హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు నిత్యం భాగవత సేవయ శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము చివరి 2 శ్లోకాలు. ఈ 10వ అధ్యాయము ధ్రువ మహారాజు యక్షులతో యుద్ధము చేయుట అనేటువంటి అధ్యాయంలోని ఈరోజు చివరి శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భక్తి వేదాంత భాష్యము ద్వారా ఈ అధ్యాయాన్ని చూసాము. ఈరోజు దీనిని మనము ముగింపు చేసుకోబోతూ ఉన్నటువంటి అధ్యాయము. ఈరోజు ఈ అధ్యాయంలోని 29 మరియు 30వ శ్లోకాలను మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము అయినటువంటి ధ్రువ మహారాజు యక్షులతో యుద్ధము చేయుట అనేటువంటి ఈ అధ్యాయంలోని 29వ శ్లోకాన్ని మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ప్లీజ్ రిపీట్. ధ్రువే ప్రయుక్తామసురైః. ధ్రువే ప్రయుక్తామసురైః. ధ్రువే ప్రయుక్తామసురైః. ధ్రువే ప్రయుక్తామసురైః. ధ్రువే ప్రయుక్తామసురైః. ధ్రువే ప్రయుక్తామసురైః. తాం మాయామతి దుస్తరాం. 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 నిశమ్య తస్య మునయః.
निशम्यतस्य मुनयः निशम्य तस्य मुनयः निशम्यतस्य मुनयः निशम्य तस्य मुनयः निशम्यतस्य मुनयः क्षमा शंसन् समागताः क्षमा शंसन् समागताः क्षमा शंसन् समागताः ध्रुवे प्रयुक्तामसुरैः तां मायामतिदुस्तराम् ध्रुवे ध्रुवे प्रयुक्तामसुरैस्तां मायामतिदुस्तराम् ध्रुवे प्रयुक्तामसुरैस्तामयामतिदुस्तराम् निशम्य तस्य मुनयः क्षमा शंसन् समागताः निशम्यतस्य मुनयः निशम्य तस्य मुनयः क्षमा शंसन् समागताः निशम्यतस्य मुनयः ध्रुवे प्रयुक्तामसुरैः तां मायामतिदुस्तराम् निशम्य तस्य मुनयः क्षमा शंसन् समागताः ध्रुवे प्रयुक्तामसुरैस्तामयामतिदुस्तराम् मुनयः हरे कृष्ण కిషన్ ప్రభు జయప్రద మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణాం. ధ్రువే ప్రయుక్తామసురైస్తాం మాయామతి దుస్తరాం నిశమ్య తస్య మునయః శమాశంసన్ సమాగతాః. ధన్యవాదాలు ప్రభుజీ. ప్రభుజీ ప్రణామాలు. మాతాజీ ధ్రువే ప్రయుక్తామసురైః తాం మాయామతి దుస్తరాం నిశమ్య తస్య మునయః శమాశంసన్ సమాగతాః. హరే కృష్ణ. సరళాదేవి మాతాజీ కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధ్రువే ప్రయుక్తామసురైః తాం మాయామతి దుస్తరాం నిశమ్య తస్య మునయః శమాశంసన్ సమాగతాః. హరే కృష్ణ ప్రభుజీ. ధ్రువే ప్రయుక్తమసురైస్తాం మాయామతి దుస్తరం నిశమ్య తస్య మునయః శమాశంసన్ సమాగతాః. హరే కృష్ణ. మంజుభాషిణి మాతాజీ ఉజ్వల మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ధ్రువే ప్రయుక్తాం అసురైః తాం మాయామతి దుస్తరాం నిశమ్య తస్య మునయః సమాశంసన్ సమాగతాః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధ్రువే ప్రయుక్తమసురైస్తాం మాయామతిదుస్తరాం నిశమ్య తస్య మునయః సమాశంసన్ సమాగతాః. హరే కృష్ణ. విశాలవతి మాతాజీ శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధ్రువే ప్రయుక్తమసురైః స్తాం మాయామతి దుస్తరాం నిశమ్య తస్య మునయః శమాశంసన్ సమాగతః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ధ్రువే ప్రయుక్తమసురైస్తాం
మాయామతిదుస్తరాం నిశమ్యతస్య మునయః క్షమాశంసన్ సమాగతః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, చంద్రావతి మాతాజీ. కృష్ణ ధ్రువే ప్రయాసన సురైః తాం మాయామధిదుస్తరాం నిశమ్యతస్య మునయః సమాగతాః. హరే కృష్ణ ప్రభుజీ. ధ్రువే ప్రయుక్తామసురైస్తాం మాయామతిదుస్తరాం నిశమ్య తస్య మునయః క్షమాశంసన్ సమాగతాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు మరియు భావాన్ని చూద్దాం. ధ్రువే, ధ్రువునిపై, ప్రయుక్తాం, ప్రయోగింపబడినది, అసురైః, అసురలచే, తాం, అట్టి, మాయాం, మాయా, అతి దుస్తరాం, అతి భయంకరమైనది, నిశమ్య, విని, తస్య, అతని, మునయః, మునులు, హరే కృష్ణ. శం, మంగళము, ఆశంసన్, కలిగించుటకు, సమాగతః, సమకూడిరి. శ్రీ కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాద్ కీ జై. సో ఆసురీ మాయ ధ్రువుని ఆవరించినదని వినిన మునులు అతనికి మంగళమును చేకూర్చుటకై వెంటనే అచ్చట సమకూడిరి. శ్రీమద్ భాగవతము 4వ స్కందము 10వ అధ్యాయము చివరి శ్లోకమైనటువంటి 30వ శ్లోకము. హరే కృష్ణ. మునయ ఊచుః ఔతానపాద భగవాంస్తవ శార్ఘ్నధనుః ఔతానపాద భగవాంస్తవ శార్ఘ్నధన్వా ఔతానపాద భగవాంస్తవ శార్ఘ్నధన్వా దేవక్షిణోత్వవనతార్తిహరో విపక్షాన్
देवक्षीणोत्ववनतार्तिहरो विपक्षान् देवक्षिणोत्वनतार्तिहरो विपक्षान् विपक्षान् यन्नामधेयमभिधाय निशम्य चाद्धा यन्नामधेयमभिधाय निशम्य शाद्धा यन्नामधेयमभिधाय निशम्य चाद्धा लोकोज्जसा तरति दुस्तरमङ्गमृत्युम् लोकोज्जसा तरति दुस्तरमङ्गमृत्युम् मुनय ऊचुः औतानपाद भगवांस्तव शारग्नदन्वा देवक्षीणोत्ववनतार्तिहरो विपक्षान् औतानपाद भगवांस्तव शारग्नदन्वा देवक्षीणोत्ववनतार्तिहरो विपक्षान् यन्नामधेयमभिधाय निशम्य चाद्धा लोकोज्जसा तरति दुस्तरमङ्गमृत्युम् यन्नामधेयमभिधाय निशम्य चाद्धा लोकोज्जसा तरति दुस्तरमङ्गमृत्युम् हरे कृष्ण మొత్తం శ్లోకం చూద్దాము मुनय ऊचुः औतानपाद भगवांस्तव शारग्नदन्वा देवक्षीणोत्ववनतार्तिहरो विपक्षान् यन्नामधेयमभिधाय निशम्य चाद्धा लोकोज्जसा तरति दुस्तरमङ्गमृत्युम् हरे कृष्ण चामुंडेश्वरी माता जी, माधवी नीलक माता जी। हरे कृष्ण प्रभु।
మునయ ఊచుః ఔత్తానపాద భగవాన్స్తవ సార్మిధన్వా దేవః క్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్యచాద్ధా లోకోంజసా తరతి దుస్తరమంగమృత్యుం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. మునయ ఊచుః ఔత్తానపాద భగవాన్స్తవ సార్యధన్వా దేవః క్షీణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాద్ధా లోకోంగసా తరతి దుస్తరమంగమృత్యుం. హరే కృష్ణ ప్రభు. ఇందుమతి మాతాజీ, వసుంధరా మాతాజీ. హరే కృష్ణ ప్రభు. మునయ ఊచుః ఔత్తానపాద భగవస్తవ శారంగధన్వా దేవక్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాద్ధా లోకోంజసా తరతి దుస్తరమంగమృత్యుం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. మునయ ఊచుః ఔత్తానపాద భగవాంస్తవ శాంగధన్వా దేవక్షిణోత్వనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాద్ధా లోకోజసా తరతి దుస్తరమంగమృత్యుం. బాపిరెడ్డి ప్రభు, భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మునయ ఊచుః ఔత్తానపాద భగవాన్స్తవ సార్గధన్వా దేవక్షిణోత్వ వనతార్తిహరో విపక్షాన్ యన్నామధేయ యమభిధాయ నిశమ్య చాద్ధా లోకోజసా తరసి దుస్తరమంగమృత్యుం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. మునయ ఊచుః ఔత్తానపాద భగవాంస్తవ సాంఘధన్వా దేవక్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాద్ధా లోకోజ్జసా తరతి దుస్తరమంగమృత్యుం. హరే కృష్ణ ప్రభు. సూర్యప్రకాశ్రావు ప్రభు, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. మునయ ఊచుః ఔత్తానపాద భగవంస్తవ సార్గధన్వా దేవాక్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ విశమ్య చాద్ధా లోకోజసా తరతి దుస్తరమంగమృత్యుం. హరే కృష్ణ ప్రభుజీ. మునయ ఊచుః ఔత్తానపాద భగవాంస్తవ సారంగధన్వా దేవక్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నేమధేయమభిధాయ నిశమ్య చాద్ధా లోకోజ్ఞసా తరతి దుస్తరమంగమృత్యుం. హరే కృష్ణ. యశోద మాతాజీ, నీరజ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. మునయ ఊచుః ఔత్తానపాద భగవంస్తవ సాంఘధన్వా దేవక్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాద్ధా లోకజ్ఞసా తరతి దుస్తరమంగమృత్యుం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మునయ ఊచుః ఔత్తానపాద భగవాన్స్తవ శాంగధన్వా దేవక్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాద్ధా లోకోంజసా తరతి దుస్తరమంగమృత్యుం. ధన్యవాదాలు. హరే కృష్ణ. రామాంజని మాతాజీ, భారతీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మునయ ఊచుః ఔత్తానపాద భగవాంస్తవ సారంగధన్వా దేవక్షిణోత్వవనతార్తిహరో విపక్షాన్
ఎన్నామధేయమభిధాయ నిశమ్య చాద్ధా లోకోంజసా తరతి దుస్తరమంగ మృత్యుం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామం. మునయ ఊచుః ఔత్తానపాద భగవాంస్తవశార్ఘ్నధన్వా దేవక్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాద్దా లోకోజ్ఞసా తరతి దుస్తరమంగ మృత్యం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సుబ్బారావు ప్రభు, శశికళ మాతాజీ. కృష్ణ ప్రభుజీ దండవత్ ప్రణామ్. ప్రణామ్స్ ప్రభు. మునయ ఊచుః ఔత్తానపాద భగవాన్ తవ సాంగధన్వా దేవక్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాత్తా లోకోంజసా తరతి దుస్తరమంగ మృత్యుం. హరే కృష్ణ ప్రభుజీ. మునయ ఊచుః ఓత్తానపాద భగవన్స్తవ సార్గధన్వా దేవక్షిణోత్వవనతార్తి హరో విపక్షాన్ యన్నామధేయం అభిధాయ నిశమ్య చాద్ధా లోకాంజసా తరతి దుస్తరమంగ మృత్యుం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సరళదేవి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం. మునయ ఊచుః ఔత్తానపాద భగవాంస్తవశాంగధన్వా దేవక్షిణోతవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాద్దా లోకోజ్జసా తరతి దుస్తరమంగ మృత్యుం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మునయ ఊచుః ఔతానపాద భగవాంస్తవశాంగధన్వా దేవః క్షిణోత్వవనతార్తిహరో విపక్షాన్ యన్నామధేయమభిధాయ నిశమ్య చాద్ధా లోకోంజసా తరతి దుస్తరమంగ మృత్యుం. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. మునయ ఊచుః, మునులు ఇట్లు పలికిరి. ఔత్తానపాద, ఓ ఉత్తాన పాదనందన, భగవాన్, భగవానుడు, తవ, నీ యొక్క, శార్ఘ్నధన్వా, శార్ఘమను ధనస్సును దాల్చిన వాడు, దేవః, దేవదేవుడు, క్షిణోతు, సంహరించుగాక, అవనత, శరణాగతుడైన వానిని, ఆర్తి, దుఃఖమును, అర్హ, నశింపచేయువాడు, విపక్షాన్, శత్రువులను, యత్, యవ్వాని, నామధేయం, పవిత్ర నామమును, అభిదాయ, ఉచ్చరించి, నిశమ్య, శ్రవణము చేసినంతట, కూడా, అద్ధ, వెంటనే, లోకః, జనులు, అంజస, పూర్తిగా, తరతి,
తరతి దాటగలరు దాటగలరు దుస్తరం దుస్తరం దాట శక్యము గాని దాటశక్యము గాని అంగా ఓ ధ్రువా ఓ ధ్రువ మృత్యుం మృత్యుం మృత్యువును మృత్యువును భావముపై శ్రీల ప్రభుపాదుల వారు మునులు ఇట్లు పలికిరి పలికిరి ఓ ఉత్తాన పాద నందన ఓ ఉత్తాన పాదనందన ధ్రువా ధ్రువ భక్తార్తి హరుడగు భగవానుడు నీ శత్రువులను సంహరించుగాక పవిత్రమగు భగవన్నామము ఆ భగవానుని ఎంతటి శక్తివంతమైనది కనుక ఆ పవిత్ర నామమును కీర్తించుటచే శ్రవణము చేయుటచే జనులు భయంకరమగు మృత్యువు నుండి పూర్తిగా రక్షణము నొందుదురు భక్తుడు ఆ విధముగా రక్షింపబడగలడు యక్షులు ప్రదర్శించిన మాయాజాలముచే ధ్రువుని మనసు కలవరపడినప్పుడు మహర్షులు అతని చెంతకు వెడలిరి. భక్తుడెల్లవేళలా భగవానునిచే రక్షింపబడెడి వాడే. ఆ దేవదేవుని ప్రేరణ చేతనే ధ్రువుని ఉత్సాహపరుచుటకు ఋషులు ఏ తెంచి భగవంతునికి పూర్తిగా శరణజొచ్చిన వాడైనందున అతనికెట్టి ప్రమాదము లేదని ఆశ్వాసమొసగిరి. భగవత్ కరుణచే భక్తుడు మరణ సమయమున హరినామమును అనగా హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అను మహామంత్రమును జపించిన వెంటనే భవాకాశమును దాటి ఆధ్యాత్మిక ఆకాశమును ప్రవేశించును. ఆపై అతడెన్నడును జన్మ మృత్యు వలయమునబడడు. హరినామమును ఉచ్చరించినంత మాత్రముననే మనుజుడు మృత్యు సాగరమును తరించును. కనుక ధ్రువుడు నిక్కముగా రాక్షస మాయను దాటగలడు. హరే కృష్ణ. సో ఇది భాష్యము. దీంతో శ్రీమద్ భాగవతము అందలి యక్షులతో ధ్రువుని యొక్క యుద్ధము అనే 4వ స్కందంలోని 10వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తం. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ.
నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ నామాయ హరే కృష్ణ నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ. సో శ్రీమద్ భాగవతంలోని 4వ స్కందము 10వ అధ్యాయమైనటువంటి యక్షులతో ధ్రువ మహారాజు యుద్ధము అనేటువంటి ఈ అధ్యాయంలో సో ఇక్కడ మరి ఆ ధ్రువుని యొక్క సహోదరుడు వేటకై అరణ్యమునకు ఎగినప్పుడు ఒక మహాబలుడైనటువంటి యక్షుడు అతన్ని సంహరించినటువంటి విషయాన్ని తెలుసుకున్నటువంటి ధ్రువుడు మరి అకారణంగా తన సహోదరుణ్ణి సంహరించారు అనేటువంటి ఆ కారణంగా మరి ఆ ధ్రువుడు అలకాపురిని చేరి తన శంఖాన్ని పూరించడము, ఆ శంఖనాదము అన్ని దిక్కులా కంపించి యక్షులకు చేరినటువంటి వారు ఆ బలశాలురైనటువంటి యక్షులు సహింపజాలక ఆయుధములతో నగరము నుండి బయలుదేరి ధ్రువుణ్ణి ఎదుర్కొంటూ ఉన్నటువంటి మరి విషయాన్ని చూసాం. సో ఆ సందర్భంలో మహారథుడు గొప్ప విలుకాడు అయినటువంటి ధ్రువుడు శీఘ్రమే 3 బాణాలను ఒక్కసారిగా వదులుతూ ఆ యక్ష వీరులను ఆయన ఎదుర్కొంటూ ఉన్నటువంటి పరిస్థితి. సో ఆ విధమైనటువంటి విపత్కరమైన పరిస్థితికి వారు పరాజితులు కావగలము అని భావించి వారు ఇక సహింపజాలని స్థితిలో పన్నగముల వలె మరి ధ్రువుని పైన రెట్టింపు ఉత్సాహంతో రెట్టింపు బాణాలు అంటే ప్రతి ఒక్కడు 6 బాణాలను ఆయన పైన వదలడము. ఆ విధంగా యక్షులందరూ కూడా అమితమైనటువంటి క్రోధము కలవారై ఆ ధ్రువుని యొక్క అద్భుతమైనటువంటి కర్మలను భంగం చేశారు అనేటువంటిది. సో వివిధ రకాలైనటువంటి బాణాలు, పరిగలను, ఖడ్గాలను, త్రిశూలాలను, బల్లెలను, ఈటలను, మరి ఆ రుష్టి ఆయుధాలను, భూషండి ఆయుధాలను వారి యొక్క తమ శక్తి మేరకు ఆ రథసారథితో పాటు ధ్రువునిపై గుప్పించినటువంటి విషయం. సో ఇక్కడ కొంచెం మరి వారు యుద్ధ నియమాన్ని కూడా పాటించడం లేదు అనేటువంటిది యక్షులు చేస్తూ ఉన్నటువంటి విషయాన్ని ద్వారా తెలుస్తూ ఉన్నట్టు. సో ఆ విధంగా వారు ఆ విధమైనటువంటి ఆయుధాలతో సుమారుగా 1,30,000 సంఖ్యలో ఉన్నటువంటి వాళ్ళందరూ కూడా ధ్రువుడిపైకి
మరి ఆ విధంగా బాణాలు వేయడం వల్ల మరి వర్షాధారం చేత పర్వతము కప్పబడినట్లుగా ధ్రువుని ఆ విధంగా వారంతా కూడా 5వ వర్షంతో కప్పబడినటువంటి పరిస్థితిగా ఉన్నటువంటిది. సో ఆ పరిస్థితికి కాంచినటువంటి సిద్ధులు అయ్యో ధ్రువుడు నశించాడా ఏంటి అంటూ ఆహాకారాలు చేసినటువంటి పరిస్థితులు కూడా చూసినటువంటిది. సో యక్షులు ఆ విధంగా తాత్కాలికంగా జయం పొందాము అని భావిస్తూ ఉన్నటువంటి సందర్భంలోనే పొగమంచులను చీల్చుకుంటూ బయటకు వచ్చినటువంటి సూర్యుడు వల్లే అకస్మాత్తుగా ధ్రువుడు రథంలో ఒక్కమారుగా ప్రత్యక్షమయ్యాడు అనేటువంటిది చెప్పబడింది. సో ఇక ధ్రువుడు కావించినటువంటి ఆ ధనుష్టంకారం శత్రువుల గుండెలను భేదం చేసి మరి ఇక ఒక ప్రచండమైనటువంటి వాయువు ఆకాశమునందలి మేఘములను చిన్నాభిన్నం చేయునట్లుగా తన శర పరంపరచే వారి ఆయుధాలను ధ్వంసం చేయసాగాడు ధ్రువుడు అని చెప్తున్నారు. ఇంకా పోలుస్తూ ఉన్నాడు, ఇంద్రుని వజ్రాయుధము పర్వతాలను భేదించినట్లుగా ధ్రువుడు ప్రయోగించినటువంటి వాడి అయినటువంటి బాణాలు శత్రువుల యొక్క కవచాలను దేహాలను భేదించి వేసినవి అని చెప్తున్నారు. ఇంకా చెప్పబడింది, ధ్రువుని బాణాల చేత తెగినటువంటి శిరములు కర్ణకుండములు తలపాగలు చక్కగా అలంకృతమై ఉన్నటువంటివి అని చెప్తూ ఉన్నారు. సో మరి వారి యొక్క భుజాలు బంగారు కంకణాలతో మరి శిరములు సువర్ణ కిరీటములతోనూ ఒప్పారుతూ ఉన్నటువంటివి. అలాంటివన్నీ కూడా రణరంగంలో చెల్లా చెదురుగా పడి ఉన్నటువంటి ఆ ఆభరణాలు ఆకర్షణీయంగా ఆ వీరుని యొక్క మనసును మోహపరచున విధంగా ఉన్నవి అని చెప్తారు. సో వాస్తవానికి ఆ విధమైనటువంటి బంగారము అవన్నీ అక్కడ ఉంటే వీరులు సైనికులు ఆ విధంగా ధరించి వచ్చేవాళ్ళు అని చెప్తారు, రాజుల కాలంలో యుద్ధాలు చేస్తున్నట్లు. సో అప్పుడప్పుడు పడినటువంటి వాటిని చూసి మోహ వశులై వాళ్ళు ఆలోచించే లోపల శత్రువులు వేరే అంచనాలు వేసే అవకాశాలు కూడా ఉంటూ ఉంటాయి. సో మరి అలాగే ఒకవేళ యుద్ధంలో గెలిచినటువంటి వారు వాటిని తీసుకొని మరి లాభదాయకంగా గెలిచినటువంటి వాళ్ళకి లాభదాయకంగా ఉండేటువంటి ఉంటుంది. సో ఆ విధంగా యుద్ధంలో చావగా మిగిలినటువంటి యక్ష వీరులందరూ కూడా ధ్రువుని యొక్క బాణాలకు వికలాంగులై సింహం చేత ఓడిపోయినటువంటి ఏనుగుల గుంపు వలె పారిపోతూ ఉన్నటువంటి విషయం. సో ఆ సందర్భంలో ధ్రువుడికి ఒక్కడు కూడా తనను సరిగా ఎదుర్కొనేటువంటి వాళ్ళు తనకి కనిపించలేదు. అయినా వారిని వెంబడిస్తూ ఆ అలకాపురిని చేరాలి అనేటువంటి కోరిక కలిగినప్పటికీ కూడా ఈ యక్షులు మాయామయులు కనుక వారు ఏం పన్నాగాలు పన్నుతారో తెలుసుకోలేం కదా అంటూ మనసులో అనుకుంటూ తన రథసారథితో తన యొక్క సంశయాన్ని మాట్లాడుతూ ఉన్నటువంటి సందర్భంలోనే భీకరమైనటువంటి శబ్దము ఆకాశము నుండి ధూళితో నిండినటువంటి ప్రచండ వాయువు అన్ని దిక్కుల నుండి వారిని ఆవరించినటువంటిది. అలా ఆలోచిస్తూ ఉన్నటువంటి క్షణకాలంలోనే ఆకాశమంతా దట్టమైనటువంటి మేఘంతో నిండి తీవ్రమైనటువంటి మేఘ గర్జన వినవచ్చినటువంటి పరిస్థితి. మెరుపులు మెరుచు వర్షం కురియసాగింది అని చెప్తూ ఉన్నారు. సో ఆ విధంగా మైత్రేయ ముని చెప్తూ విదురుడితో అంటూ ఉన్నారు, ఓ పుణ్యాత్ముడైనటువంటి విదురా, ఆ వర్షమునందు రక్తము శ్లేష్మము చీము మలము మూత్రములు క్రొవ్వులు వంటివి ధ్రువుని ఎదుట కురియసాగావి. తలలు లేని మొండాలు ఆకాశము నుండి కింద పడసాగినవి. పిదప పెద్ద పర్వతం ఒకటి ఆకాశమున గోచరించి అన్ని వైపుల నుండి రాళ్ల వర్షం కురిపించింది. దానితో పాటు బల్లెములు గదలు ఖడ్గములు ముసలములు పెద్ద రాళ్ళు వచ్చి పడుతూ ఉన్నాయి. సో మత్త గజములు సింహములు పులులు గుంపులుతో పాటు క్రోధ నయనములను కలిగిన పెద్ద పెద్ద సర్పములు నిప్పులు గక్కుచు తనను మింగునవా అన్నట్లుగా ధ్రువుడుకి ఎదురుగా వస్తున్నటువంటి వాటిని ధ్రువుడు గాంచాడు అని చెప్తున్నారు. ఆ తరువాత ప్రపంచమే ప్రళయమవుతూ ఉన్నదా అన్నట్లుగా ఘనమైనటువంటి తరంగాలతో భీకరమైనటువంటి తరంగములతో ఆ సముద్రము భీషణముగా గర్జిస్తూ అతనికి ఎదురుగా వస్తూ ఉన్నటువంటి సంబంధం. ఎందుకంటే యక్షులు స్వభావరీత్యా క్రూరులు,
కనుక వారు తమ యొక్క ఆసురీ మాయ చేత మరి వివేకహీనులను భయపెట్టగల పెక్కు వింతలను వారు సృష్టించగలరు. అవన్నీ కూడా ఆ యక్షులు సృష్టించినటువంటి మాయా సృష్టి. అతి క్రూరులైనటువంటి యక్షులు యొక్క సృష్టియే అవంతా. అవి అవివేకులైనటువంటి వారిని భయపెట్టడానికి వారు ఉపయోగించేటువంటి పన్నాగములుగా చెప్పబడుతూ ఉన్నది. సో కానీ ఇక్కడ ధ్రువుడు జ్ఞానవంతుడు, వేద సారస్వత జ్ఞానాన్ని పొందినటువంటి వాడు కనుక వారి యొక్క మాయలను అతడు తెలుసుకోగలడు అనేటువంటిది మనకి ఇక్కడ చెప్తుంది. సో ఆ విధంగా యక్షుల యొక్క మాయ, అలాగే ధ్రువుడు మరి మొదట కనిష్టాధికారిగా మరి సంపదల కోసము ఆ భగవంతుణ్ణి ఆశ్రయించినప్పటికీ కూడా విశుద్ధమైనటువంటి భక్తియుత సేవ చేత ఆ భగవంతుణ్ణే దర్శింప చేసుకున్నటువంటి వాడు. సో కనుక మరి ఇక్కడ ధ్రువుడు సో మరి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వాడు కనుక ఆ భగవంతుని యొక్క కరుణ ధ్రువుడిపైనే ఉంటుంది. కనుకనే ఆ భగవంతుని యొక్క అనుగ్రహంతో ఆ విషయం ఆ విధంగా ధ్రువుడి పైన ఆ విధమైనటువంటి అసురం అంటే యక్షులు మాయా యుద్ధం చేస్తూ ఉన్నారు అనేటువంటి విషయాన్ని తెలుసుకున్నటువంటి ఆ మునులు అక్కడికి, ఎందుకంటే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది 29వ శ్లోకంలో చెప్తున్నారు. ధ్రువే ప్రయుక్తామసురై తాం మాయామతి దుస్తరాం నిశమ్య తస్య మునయః శమాశంసన్ సమాగతాః. సో ఆ ధ్రువునికి వ్యతిరేకంగా ఇక్కడ ధ్రువే అంటే వ్యతిరేకంగా ఎవరు అంటే ధ్రువునికి వ్యతిరేకంగా జరుగుతున్నటువంటి ప్రయుక్తాం ప్రయోగించబడినటువంటి ఎవరి చేత? అసురుల చేత, అసురుల చేత. సో మరి తాం మాయాం అతి దురస్తరాం, అతి భయంకరమైనటువంటి ఆ మాయా ప్రయోగము ధ్రువుని పైన ప్రయోగించబడినటువంటి విషయాన్ని నిశమ్య తస్య మునయః. సో ఆ విషయాన్ని వినినటువంటి మునులు మరి ఆ ధ్రువునికి శమాశంసన్ సమాగతః. శం అంటే మంగళము, ఆశంసన్ అంటే ఇక్కడ కలిగించుటకు, మంగళాన్ని కలిగించుటకు. శమాశంసన్ అంటే మంగళాన్ని కలిగించుటకు సమాగతః అక్కడ సమకూరారు అంటే ధ్రువుడి దగ్గరికి వచ్చారని చెప్తున్నారు. అంటే ఆ ఆసురీ మాయ ధ్రువుని పైన ఆవరించింది అని ధ్రువునికి వ్యతిరేకంగా యక్షులు ఆసురీ మాయను ప్రయోగించారు అని వినిన మునులు అతనికి మంగళం చేకూర్చుటకై వెంటనే అక్కడికి వచ్చారు. ఆ యుద్ధం జరుగుతూ ఉన్నటువంటి ప్రదేశానికి వచ్చారు అని చెప్తున్నారు. వచ్చి ఆయనని దీవిస్తూ ఉన్నారు మునులు. ఎందుకంటే భగవంతుణ్ణి ఆశ్రయించినటువంటి భక్తులకు ఎప్పుడు కూడా ఆపదలు ఉండవు. సో భగవంతుని భక్తులు ఎప్పుడు కూడా భగవంతుని చేత. సో కనుకనే ఆ భగవంతుని యొక్క ఏర్పాటు ద్వారా మునులు అక్కడికి వచ్చి ఆయనకి ఆశీర్వచనాలు, ఆయనకి మంగళం చేకూర్చే విధంగా ఆయనతో పలుకుతూ ఉన్నటువంటి విషయాలు, ఆయనకి ధైర్యాన్ని చేకూరుస్తూ, ఎందుకంటే అసుర మాయ అని ఆయనకి తెలుసు కనుక ఆ మాయ నుంచి ఆయన బయటపడగలడు అనే ఓదార్పుగా ఆయనకి మంచి మాటలు పలకడానికి మునులు అక్కడికి ఆ భగవంతుని యొక్క ఏర్పాటు ద్వారా వచ్చారు అని చెప్తున్నారు. వచ్చినటువంటి మునులు ఆ ధ్రువుడితో ఈ విధంగా అంటూ ఉన్నారట. మునయ ఊచుహు ఔతాన పాద భగవాంస్తవ శారగ్న్వా దేవ క్షిణ్వో క్షిణోత్వవనతార్తి హరో విపక్షాన్ యన్నామధేయమభిదాయ నిశమ్య చాద్ధా లోకజ్జసా తరతి దుస్తరమంగ మృత్యుం. సో మునులు ఆ ధ్రువుడితో ఈ విధంగా పలుకుతూ ఉన్నారట.
ఏమంటున్నారట? ఓ ఇక్కడ ఔత్తాన పాద అంటే ఔ అంటే ఇక్కడ కుమారుడు నంద, ఓ ఉత్తానపాద నందన అంటే ఓ ఉత్తానపాదుడి యొక్క కుమారుడు అయినటువంటి ధ్రువ అంటున్నారు వాళ్ళు. ఏమంటున్నారు? భగవాన్ తవ శారగ్న ధన్వా, ఆ శారగ్నమును ధనసును దాల్చిన వాడు అయిన దేవదేవుడు. క్షీణోతు అవనత ఆర్తి హరహ విపక్షాన్. మరి ఆ శారగ్నం అనేటువంటి ధనసును దాల్చినటువంటి దేవదేవుడైనటువంటి ఆ భగవానుడు, శ్రీకృష్ణ భగవానుడు తనకు శరణాగతులైనటువంటి వారి యొక్క దుఃఖాలను, శత్రువులను సంహరించునుగాక. ఆయన సంహరిస్తాడు. యన్నామదేయమభిదాయ నిశమ్య చాద్ధ, యన్నామయ ఎవని యొక్క ఆ పవిత్ర నామాన్ని ఉచ్చరిస్తూ ఉంటాడో, అభిదాయ ఉచ్చరిస్తూ ఉంటుంటారో, నిశమ్య శ్రవణం చేస్తూ ఉంటుంటారో, అద్దా అటు వెంటనే ఇక్కడ లోకజన. సో ఇక్కడ ఆ లోక అంజస ఇక్కడ చెప్తున్నది, లోకోంజస. ఆ లోక అంటే జనులు, అంజస అంటే పూర్తిగా, తరతి దుస్తరం. దుస్తరం అంటే దాటశక్యము కానిది. ఏంటి? సాధారణ జనులకు దాటశక్యము కానిటువంటిది ఈ భగవంతుని యొక్క మాయ. ఈ భౌతిక జగత్తు అనేటువంటి మాయా మిథ్య, జనన మరణ చక్రము అనేటువంటి ఆ మృత్యు ఉని దాటడం అనేది ఎవరికి కూడా మరి శక్యము కానటువంటిది. కానీ మరి ఎవరు దాటగలుగుతూ అంటే ఎవడైతే పూర్తిగా భగవంతునికి శరణాగతులవుతారో, ఆ భగవంతుని నామాన్ని, పవిత్ర నామాన్ని ఉచ్చరిస్తూ ఉంటుంటారో, ఆ భగవంతుని యొక్క నామ గుణ లీలలను శ్రవణం చేస్తూ ఉంటుంటారో, అటువంటి వాళ్ళు పూర్తిగా ఈ మృత్యు సాగరమును దాటగలరయ్యా. అంటే నీకు ఎటువంటి లేదు, ఆ భగవంతుడు నిన్ను రక్షిస్తాడు అంటూ మునులు వచ్చి చెప్తూ ఉన్నాడు. మునులు అంటే ఇక్కడ భక్తులు, మహాభక్తులైనటువంటి మునులు వచ్చి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే భగవద్గీతలో ఆ భగవంతుడు చెప్పారా, ఓ అర్జున, నా భక్తుడు ఎప్పుడూ నశించడు అని ధైర్యంగా ప్రకటించవయ్యా అని చెప్తున్నారు. ఎందుకంటే భగవంతుడు ఒక్కొక్కసారి తన మాటను తాను వదిలివేస్తాడేమో, కానీ తన భక్తులు ఇచ్చినటువంటి మాటను ఆయన నెరవేరుస్తారు అని చెప్తారు. సో దానికే మనం చూస్తాం భీష్ముడి విషయంలో కానీ ఇవన్నీ ఇక్కడ. అలాగే ఇంత ముందు కూడా చెప్పుకున్న ఒక మహాభక్తుడు ఆయన కీర్తనలు చేస్తూ ఆ భగవంతుని కీర్తించేటువంటి వాళ్ళని అనేటువంటివి అని వాళ్ళు అనుకున్నవి జరగలేదు అనేటువంటి విషయాన్ని అంటూ అది వినగానే భగవంతుడికి తనకు అంటే ఆ భక్తుడు అసలు తాను చేయవలసినటువంటి పనులు మర్చిపోయి భగవంతుడిని కీర్తిస్తూ ఉంటుంటాడు. భగవంతుని కీర్తిస్తూ ఇంకా
హరే కృష్ణ ప్రభుజీ, వాయిస్ రావట్లేదు ప్రభుజీ. హరే కృష్ణ. ప్రభుజీకి నెట్ ఇష్యూ అనుకుంటా, లీవ్ అయ్యారు. మళ్ళీ జాయిన్ అవుతారు మాతాజీలు. సైలెంట్ గా ఉండండి. హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి ప్రభు. మీట్ అవుతుంది. లేదు ప్రభు, నేను మీరు మ్యూట్ ఉన్నారని అన్మ్యూట్ ఆప్షన్ ఇస్తున్నాను ప్రభుజీ, అందువల్ల మ్యూట్ అయిపోతుంది. ఓకే ప్రభు, హరే కృష్ణ. పర్లేదు ప్రభు, కానీ ఓకే. నేను ఎక్కడి వరకు వినిపించింది నా వాయిస్? ఏం చెప్తుంటే ఆగిపోయింది? అదే ప్రభుజీ, భక్తుడు కర్మలు చెప్పండి మాతాజీ. భక్తుడు కీర్తిస్తూ ఉంటే తన కీర్తనము ఎందే అని చెప్తూ ఉన్నారు ప్రభుజీ, ఒక భక్తుడు గురించి. అక్కడి వరకు ఆగాడు. ఓకే. సో ఇక్కడ ఆ భగవంతుని యొక్క నామాన్ని స్మరించడంలో, ఇక్కడ భక్తులు ఇచ్చేటువంటి విషయంలో భక్తుల యొక్క మాటను ఆ భగవంతుడు ఎప్పుడు కూడా జవదాటడు అనేటువంటి విషయంలో మనకు ఒక భక్తుడి స్టోరీ గురించి చెప్పుకున్నాం ఇంతకుముందు కూడా. ఆ భక్తుడు ఏం చేస్తాడంటే, ఒకరోజు తన తండ్రికి చేసేటువంటి కార్యంకు మధ్యాహ్నం ఏదో ఒక 5గురిని పిలుద్దామని ఊర్లోకి వెళ్తే, ఊర్లో వాళ్ళందరూ చూసి ఎక్కువ మంది రావడానికి ప్రయత్నం వస్తూ అంటారు. మీరు మహాభక్తులు, మీ దగ్గర కొంచెం ఏదైనా ప్రసాదం తులసి దళం ఇచ్చినా మేము వెళ్ళిపోతామని అంటే, సరేని వాళ్ళ భార్య సరుకులు తీసుకురమ్మని వెళ్తే పంపిస్తే తీసుకురావడానికి వెళ్తాడు. వెళ్ళినటువంటి అతనికి అక్కడ వేరే అప్పుగా అడిగితే ఎవరు ఇవ్వరు, కొంతమంది ఇవ్వకుండా ఒక ఆయన చివరికి అంటాడు, సరే ఇస్తాను కానీ మీరు నాకు భగవంతుని గురించి ఒక కీర్తన చేయండి, వెంటనే తీసుకొని వెళ్ళండి అంటాడు. ఈయన కీర్తన మొదలు పెడితే ఇక తనను తానే మర్చిపోతాడు. సో ఆ విధంగా భగవంతుని కీర్తిస్తూ చెప్తాడట. ఒకసారి అంటాడు, ఆ భగవంతుని నమ్ముకున్నటువంటి భక్తులకు కష్టాలు కలిగినట్లు, వారు అనుకున్నవి నెరవేరినట్లు నేనెప్పుడూ వినలేదు అని అంటాడట. సో ఆ మాట వినగానే భగవంతుడికి ఇక ఆశ్చర్యంగా అటు ఇటు తిరుగుతూ ఉంటాడట కృష్ణ భగవానుడు. ద్వాపర్లో ఉన్నటువంటి రుక్మిణి మాత వీళ్ళతో ఉన్నటువంటి కృష్ణుడు. ఏం జరుగుతుంది అంటే, అక్కడ యాక్చువల్గా అది ఈ స్టోరీ జరిగిందే చెప్తారు, ఇక్కడ మనకి గుజరాత్లో జరిగిందని చెప్తారు ఇది. సో ఇక అటు ఇటు తిరుగుతున్నాడట. రుక్మిణి మాత అడుగుతుంది, ఏంటి అంటే, చూడు అంతా నా మీదగా వేశాడు, తను చేయవలసిన పనులేమీ చేయకుండా భక్తులు చేయవలసిన కార్యాలు, అంటే భక్తులకి ఏ విధమైనటువంటి ఆపదలు ఉండవు, వారి అనుకున్నవి ఏవి జరగకుండా ఉన్నటువంటిది నేను చూడలేదు అంటున్నాడు. మరి ఇప్పుడు ఇప్పుడు ఆయన ఇంటికి అందరూ అతిథులు వస్తున్నారు, ఇప్పుడు ఆయన చేయలేకపోయినట్లా, నేను చేయలేకపోయినట్లా
అంటూ వెంటనే అందరినీ పిలిచి, తన దగ్గర ఉన్నటువంటి వాళ్ళందరినీ పిలిచి, వేరు వేరు తన సహపార్శ్వదులందరినీ పిలిచి వేరు వేరు వేషాలతో బండ్లు కట్టుకొని పోయి ధాన్యాలు వేసి వెంటనే అక్కడ వంటలు చేసి అందరికీ వచ్చే విధంగా ఏర్పాటు చేశారు. సో అది ఇక్కడ ఈ ధ్రువుడి విషయంలో కూడా మనం చూస్తే మరి యక్షులు ప్రదర్శించినటువంటి మాయాకు ధ్రువుడు మనసు కొంచెం కలవరపడింది అని తెలుసుకున్నటువంటి మహర్షులు వెంటనే ఆ మునులు మరి భగవానుని చేత, కానీ భక్తుడు ఎల్లప్పుడూ కూడా భగవంతుని చేత రక్షింపబడేవాడే కనుక ఆయన్ని ఉత్సాహపరచడానికి వాళ్ళు అక్కడికి వెళ్ళి, మీరు నమ్ముకున్నటువంటి వాడు కనుక నీకెప్పుడు ఇది జరగదు. సో మరి ఆ శరజ్ఞ అనేటువంటి ధనస్సును దాల్చినటువంటి ఆ దేవదేవుడు తన భక్తులను ఎప్పుడూ కాపాడుకుంటూ ఉంటాడు, భక్తులను ఎప్పుడు కూడా ఆయన రక్షిస్తూ ఉంటుంటాడు. సో ఆ భక్తులకు కలిగేటువంటి కష్టాలను, శత్రువులను ఆయన నశింపచేస్తాడు అంటూ వారు నీవు ఆ భగవంతునికి శరణాగతుడైనటువంటి వాడివి కనుక నీకెటువంటి ప్రమాదము లేదు అని వారు ఆశ్వాసం ఒసగారు అనేది ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదులు వారు. సో ఆ విధంగా మరి ఆ భగవన్నామ స్మరణం చేసేటువంటి వాడికి ఎప్పుడూ ఆపదలు ఉండవు. అంటే ధ్రువుడు ఈ యుద్ధంలో విజయం సాధిస్తారు. ఎందుకంటే ఆ నామస్మరణం, ఎందుకంటే భగవంతుని యొక్క కరుణ చేత అంతిమ కాలంలో నామస్మరణ చేసేటువంటి వాడు ఈ దురస్తరమైనటువంటి మృత్యువును దాటి మరలా జనన మరణ చక్రాలు లేకుండా భగవంతుని యొక్క నిత్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. సో ఈ దానికి మనకి అజామిలుడు స్టోరీ చూస్తాము, ఇంకా అనేకమైనటువంటి సంఘటనలు. సో కనుక ఆ భగవన్నామము ఈ కలియుగంలో కల్మషాల నుండి బయటపడేసేటువంటి నామము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ మహామంత్రాన్ని జపించుతూ ఉన్నట్లయితే, మరణ సమయంలో కూడా ఆ విధమైనటువంటి సాధన చేయగలిగినట్లయితే మనకి సో ఈ భవాకాశాన్ని దాటి భౌతికమైనటువంటి ఈ లౌకికమైనటువంటి ఆకాశాల లోకాలన్నింటినీ దాటి ఆధ్యాత్మిక ఆకాశంలోనికి ప్రవేశించగలరు భక్తులు. అంటే జన్మ మృత్యు పరంపరలను జయించి ఆ భగవంతుని యొక్క గోలోక వృందావనాన్ని దాటగలరు అని చెప్తున్నారు. సో కనుకనే మరి ఆ విధంగా భగవన్నామ స్మరణ చేసినటువంటి వాడు, ఆ హరినామమును ఉచ్చరించినటువంటి మనుషులు మరి మృత్యు సాగరమును తరించును దాటిపోగలుగుతారు. కనుక మరి ఆ భగవంతుణ్ణి స్మరించేటువంటి నీవు కూడా ఈ రాక్షస మాయ కొంతసేపు అది ఆ ధ్రువుడి యొక్క మనసును కలవరపరిచినప్పటికీ ఈ రాక్షస మాయకు ఇది సులభమైనది, దీనిని నీవు దాటగలవు అంటూ ఆ మునులు ధ్రువుడికి ఆశ్వాసం ఒసిగినటువంటి విషయాన్ని మనం ఈ శ్లోకంలో ఇక్కడతో చూస్తూ ఉన్నటువంటిది. సో ఇది ఈ అధ్యాయంలో ఉన్నటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా హరే కృష్ణ. వినిపిస్తుంది కదా ప్రభు? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. లైవ్ ఉంది ప్రభు. లైవ్ ఉంది. ఒక్క నిమిషం మాతాజీ, నేను లైవ్